12월 26일 목요일 모닥불교회 온라인 아침 기도에 오신 여러분 환영합니다. 오늘 아침 하나님께서 우리에게 주신 말씀은 이사야서 42장 1절 말씀입니다. 내가 붙드는 나의 종, 내 마음에 기뻐하는 자, 곧 내가 택한 사람을 보라. 오늘 아침 우리는 종, servant라는 주제로 함께 묵상을 나누겠습니다. 종의 역할은 예수님 안에서 완성되었습니다. 물론 위엄 있는 왕의 출현을 세상에 알리려 예수님의 출생 전후에 성스러운 징조들이 있기는 있었습니다. 그러나 그분의 출생 자체는 낮고 천한 촌사람 태생이었습니다. 한 시시한 동네의 가장 허름한 건물에서 태어난 그분은 지위나 특권의 표시를 평생 거부하셨습니다. 그분은 문둥병자들을 만지시고 제자들의 발을 씻기시고 어린아이들의 친구가 되어주시고 여자들을 가까이 오게 하시고 마침내 외세의 십자가형에 복종하셨습니다. 예수님의 모든 것이 종의 삶을 말해줍니다. 성탄이 지난 첫날 여러분의 마음은 어떠한 기대와 감정으로 가득 차 계십니까? 예수님의 삶에 대한 우리의 묵상을 나누다 보면 그분은 이 땅에 오셨던 그 순간부터 또 부활하시는 그 부활의 영광에 이르기까지 그분의 삶은 겸손과 낮아짐, 평범함이셨습니다. 하나님께서 이 땅에 오셨지만 예수님은 하나님처럼 하나님의 모습을 그대로 가지고 오시진 않았습니다. 세상에 다른 왕들이나 권세들이나 부자들처럼 이 땅을 살지 않으시고 평범하고 가난한 어느 작은 마을에서 태어난 그저 한 목수의 사람으로 예수님은 그렇게 사셨습니다. 3년 동안의 예수님의 공생의 사역 역시 그분의 삶, 우리가 어떻게 살아야 하는지 그 섬김의 삶을 분명히 보여주십니다. 그 누구도 다가가고 싶어 하지 않은 그 불편한 사람들, 몸이 아픈 사람들, 부정하다고 여겨지는 그 사람들에게 예수님은 직접 가셔서 그들을 만지시고 대화하시고 안으시고 치유하시며 예수님의 삶을 채워나가셨습니다. 그리고 마침내 십자가에 죽기까지 그분의 사랑을 겸손으로 보여주셨습니다. 성탄절 이후 우리의 삶의 모습은 어떠합니까? 예수님을 닮는 삶, 예수님을 따라가는 삶 살고 싶지 않으십니까? 예수님의 삶의 모습은 오늘 우리가 함께 읽은 말씀처럼 낮아짐과 겸손함, 그리고 섬김의 모습입니다. 우리가 얼만큼 예수님을 닮았는가는 우리가 누군가에게 얼만큼 섬김과 사랑과 베품, 겸손으로 그들을 대하느냐입니다. 우리의 삶을 통해 예수 그리스도의 겸손한 그 아름다움이 전해지기를 기도합니다. 함께 기도하시겠습니다. 사랑과 은혜가 많으신 하나님, 성탄이 맞춰진 그 다음 날, 우리는 예수님의 삶과 모습을 새기며 살아갑니다. 우리도 우리에게 오신 그 예수님처럼 겸손하고 낮게 우리의 주변과 이웃과 세상을 섬기며 살아가는 주의 자녀 되게 하여 주시옵소서. 예수님 이름으로 기도드립니다. 아멘. 성탄의 소망이 그 겸손이 여러분의 삶 가운데 오늘도 풍성하시길 기도드립니다.